버스 기사가 소리쳤다. 둘 다 내려요. 지금 당장 내리지 않으면 경찰 부릅니다. 정심이 기사에게 달려들려 하자 종무 씨가 날 잡고 밖으로 뛰쳐나왔다. 우리는 비가 쏟아지는 큰 길로 내려섰다. 버스 문은 곧 닫혔고 정심 할머니는 버스 안에서 미친 듯이 허둥거리고 있었다. 도로 한복판 비 정막 종무 씨가 숨을 고르며 말했다. 지연 씨, 당장 안전한 곳으로 가야 해요. 나는 떨리는 목소리로 말했다. 아까 종무 씨, 할머니 말대로 미라 씨랑 관계가 그 순간 차가운 천둥 소리가 하늘을 갈랐다. 종무 씨는 눈을 감았다. 그리고 입을 열었다. 그래요. 맞아요. 제가 미라 씨를 사랑했습니다. 나는 머리가 멍해졌다. 그런데 그가 떨리는 목소리로 말했다. 정심 모자는 그 여자를 놓아주지 않았어요. 나는 숨이 턱 막혔다. 그 애가 도망치고 또 잡혀가고 그러다 결국 그는 말을 잇지 못했다. 그래서 제가 나섰어요. 그 집을 파헤치려고. 나는 말했다. 그러다 저를 만난 거예요? 종무 씨가 고개를 저었다. 아니요. 그는 낮은 목소리로 말했다. 당신을 처음 본 순간 깨달았습니다. 지연 씨는 그 집 애들이 잡아두려고 노리는 특별한 타입이에요. 나는 소름이 돋았다. 특별한 타입이요? 네. 지치고 외롭고 말 잘 들고 정심에게 의지할 수 있는 사람. 그는 힘없이 말했다. 미라도 그랬습니다. 우리는 비를 피해 폐가 된 버스 정류장 아래로 들어갔다. 비는 점점 거세졌다. 그때 내 휴대폰이 다시 울렸다. 번호 없음. 나는 손이 떨렸다. 받지 마세요. 종무 씨가 말했다. 하지만 나는 이번만큼은 꼭 받아야겠다는 느낌이 들었다. 나는 떨리는 손으로 통화 버튼을 눌렀다. 여보세요? 정적. 그리고 작고 아주 작은 여성의 목소리. 지연 씨. 나는 눈물이 고였다. 미라 씨? 그녀가 아주 약하게 숨을 내쉬었다. 그 집 가지 마세요. 나는 울먹이며 말했다. 어디 있어요? 제가 도와드릴게요. 전화기 너머에서 무언가 긁히는 소리가 들렸다. 철판을 갈아내는 듯한 소리. 그리고 그녀의 마지막 한마디. 벽 안에서 보고 있어요. 순간 우리 뒤편의 낡은 버스 정류장 벽이 툭 하고 울렸다. 나는 비명을 지르며 뒤로 물러났다. 지금도 보고 있어요. 전화는 끊겼다. 종무 씨가 내 팔을 붙잡고 말했다. 지연 씨, 지금 이 근처를 떠나야 해요. 누군가 우리를 보고 있어요. 나는 눈물을 닦으며 고개를 끄덕였다. 우리는 도로를 건너려고 발을 내딛었다. 그 순간 비 속에서 천천히 걸어오는 그림자 하나. 모자, 우비, 장화를 신은 남자. 가까워질수록 그 얼굴이 보였다. 태수였다. 입꼬리가 서서히 올라가며 말했다. 지연 씨, 엄마가 많이 기다려요. 종무 씨가 나를 뒤로 숨기며 외쳤다. 오지 마. 너희 집 내가 다 알고 있어. 태수는 비에 젖은 머리칼을 뒤로 넘기더니 조용히 말했다. 그럼 지연 씨를 왜 데려가시는 겁니까? 그 말에 종무 씨가 말문이 막혔다. 태수가 씩 웃었다. 그러게요. 왜 데려가세요? 그가 천천히 다가왔다. 혹시 우리 엄마처럼 지연 씨 잃기 싫은 겁니까? 정적. 태수가 한 걸음 더 다가왔다. 그리고 낮게 말했다. 당신이나 우리 엄마나 똑같아요. 종무 씨가 이를 악물었다. 닥쳐라. 태수가 피식 웃으며 말했다. 근데 알아요? 미라도 처음엔 당신이 제일 위험하다고 했어요. 나는 충격으로 숨을 삼켰다. 뭐라고요?
태수는 얼굴을 내게 가까이 대며 속삭였다. 벽 안에 당신 사진도 있었대요. 아무도 모르죠? 나는 그대로 주저앉을 뻔했다. 그 말이 사실이라면 나는 애초부터 정심이나 태수가 아니라 종무 씨에게도 노려지고 있었던 것일까? 빗속에서 태수는 천천히 다가오며 말했다. 지연 씨, 우리 엄마가 얼마나 기다렸는지 알아요? 나는 공포로 뒷걸음질 쳤다. 종무 씨가 내 앞을 가로막으며 말했다. 태수야, 너희가 미라를 어떻게 했는지 벌써 다 알고 있어. 태수는 비웃었다. 그 여자는 우리가 해친 게 아니에요. 그 말에 나는 멈칫했다. 태수가 고개를 갸웃했다. 우린 그 여자를 구해준 거예요. 구해줬다는 말 자체가 무서웠다. 그리고 태수가 나를 쳐다본다. 지연 씨도 구해드리려고 했는데 나는 몸이 굳어졌다. 구해준다니? 누구로부터요? 태수의 말은 너무 자연스러웠다. 당신 남편하고는 잘 지냈어요? 나는 정신이 아찔해졌다. 내 남편? 그때 종무 씨가 언짢게 끼어들었다. 태수, 그만 떠들어. 하지만 태수는 멈추지 않았다. 지연 씨 남편, 죽기 전에 좀 이상하긴 했잖아요? 나는 귀를 의심했다. 당신, 내 남편을 어떻게 알아요? 태수는 조용히 말했다. 우린 오랫동안 지켜봤으니까요. 나는 비명을 지르듯 말했다. 뭘 지켜봐요? 도대체 왜? 태수는 짧게 대답했다. 엄마가 지연 씨를 몇 년 전부터 눈여겨보고 있었으니까. 나는 벼락을 맞은 듯 숨이 막혔다. 그게 무슨 소리예요? 그 집에 올 사람을 엄마가 직접 고르는 거 모르셨어요? 태수의 목소리는 담담했다. 지연 씨는 처음 모셨을 때부터 엄마가 마음에 들어 했어요. 모셨다는 단어가 너무 소름 끼쳤다. 태수가 덧붙였다. 그때는 남편분이랑 같이 살고 계셨으니까 당장은 데려올 수 없었죠. 나는 그대로 주저앉았다. 그럼 내 남편 사망 이후에 나를 찾은 거예요? 태수는 아무렇지 않게 말했다. 맞아요. 그때 드디어 조건이 맞았으니까요. 조건. 아무리 생각해도 정상적인 문장이 아니었다. 종무 씨가 태수를 향해 소리쳤다. 너희 엄마의 그 권리욕, 그 소유욕 때문에 얼마나 많은 사람이 망가졌는지 알아. 태수는 그 말에 피식 웃었다. 그럼 형사님은요? 당신은 안 그랬어요? 종무 씨의 얼굴이 굳었다. 미라가 당신한테 도망치던 날, 그만해. 종무 씨가 외쳤다. 태수는 계속 말했다. 당신이 미라를 만난 게 우연인 줄 아세요? 내 심장이 크게 뛰기 시작했다. 나는 종무 씨를 바라봤다. 설마 미라 씨를 소개받은 것도 태수 씨 때문이에요? 종무 씨는 고개를 저었다. 아니야. 난 그 집이 위험하다고 느껴서 그 여자를 구하려고. 하지만 태수는 비웃었다. 구해요? 형사님, 웃기지 마요. 그는 미소를 지으며 말했다. 미라가 처음 당신에게 연락한 그날, 엄마 방에서 당신 사진도 나왔어요. 나는 또다시 소름이 돋았다. 종무 씨 사진이 정심 할머니 방에요. 태수는 고개를 끄덕였다. 엄마가 말했어요. 형사 하나쯤 붙잡아두면 엄마를 괴롭히는 사람들을 막을 수 있다고. 종무 씨는 이를 악물었다. 난 그 말 믿지 않았어. 그 여자가 미라를 괴롭히는 걸 알고 그 집을 파헤치려고 했던 거야. 태수가 고개를 저었다. 아니에요. 처음엔 당신도 우리처럼 누군가를 필요로 했던 거죠. 그 말에 종무 씨의 표정이 딱 굳었다. 나는 혼잣말처럼 물었다. 필요? 태수는 미소를 지으며 말했다. 외로운 사람은 누구에게나 의지할 대상이 필요하니까요. 그 말이 날 향한 말처럼 들렸다. 갑자기
버스 정류장의 뒤편에서 툭툭 금속을 두드리는 소리가 다시 들렸다. 종무 씨가 뒤를 돌아봤다. 또야. 제기랄. 나는 쏘아붙였다. 저 소리. 도대체 뭐예요? 사람이에요. 미라 씨예요. 태수는 천천히 웃었다. 그럴 수도 있고 정심 할머니처럼 미친 듯한 표정. 아닐 수도 있죠. 나는 울부짖었다. 정말 벽 안에 사람을 가둔 거예요. 그때 어두운 버스 정류장 뒤쪽에서 여자의 목소리가 또 터져 나왔다. 지연 씨, 여기 있어요. 나는 그대로 무릎이 풀렸다. 미라 씨? 진짜 미라 씨예요. 대답 대신 허물어진 시멘트 벽 사이에서 작고 희미한 손이 한번 스쳤다. 쓱 사라졌다. 나는 비명을 질렀다. 누구 있어요? 나오세요. 제발. 종무 씨가 소리쳤다. 거기 가지 마. 그건 미라가 아니야. 나는 돌아보며 말했다. 그럼 누구예요? 누구냐고요? 태수는 한 단어만 말한다. 기억. 태수는 한참을 침묵하다가 말했다. 엄마는 사람을 죽인 적 없어요. 말투는 차분했지만 더 무서웠다. 엄마는 사람을 기억 속에 가둬두고 싶을 뿐이에요. 나는 혼란스러워 흔들렸다. 기억 속에요? 태수는 고개를 끄덕였다. 엄마는 혼자 사는 게 너무 무서운 사람이에요. 외로움이 병처럼 번진 사람이죠. 그는 비에 젖은 손을 털어내며 말했다. 그래서 엄마의 마음에 남은 사람들은 떠나면 안 된다고 믿어요. 나는 숨을 삼켰다. 그럼 벽 안에서 나는 소리는? 태수는 조용히 말했다. 엄마가 붙잡아두고 싶은 기억의 사람들입니다. 종무 씨가 소리쳤다. 거짓말 하지 마. 그 벽, 사람 죽일 수 있게 만들어져 있잖아. 태수는 미소를 지었다. 그건 우리가 한 게 아니에요. 침묵. 비. 그리고 더 소름 돋는 말. 그건 미라가 한 거예요. 나는 숨이 멎었다. 미라 씨가요? 태수는 고개를 끄덕였다. 그 여자가 벽 안에 숨어서 당신 사진을 보고 있었다니까요. 종무 씨가 경악했다. 말 같지도 않은 소리 하지 마. 미라가 왜? 태수가 대답했다. 당신을 떠나지 못했잖아요. 정적. 그리고 그때 휴대폰이 다시 울렸다. 번호 없음. 나는 기절할 듯 떨리는 손으로 전화를 받았다. 여보세요? 전화기 너머로 들린 목소리는 이번엔 더 선명했다. 지연 씨. 여자의 숨소리. 바로 귀 옆에서 속삭이는 듯한 느낌. 나 좀 도와줘요. 나는 울먹이며 말했다. 미라 씨? 어디 있어요? 제가 갈게요. 그녀가 말했다. 여기. 목소리는 바로 내 뒤에서 들렸다. 여기 벽 안에. 나는 그대로 얼어붙었다. 그리고 버스 정류장 뒤벽에서 누군가 천천히 벽을 밀듯이 나타나고 있었다. 버스 정류장 뒤 허물어진 벽 틈에서 누군가가 천천히 밀고 나오는 모습. 빛도 없는데 그 얼굴만은 또렷하게 보였다. 머리는 엉키고 입술은 피가 말라 검붉고 눈은 크고 움푹 들어간. 그리고 분명히 여자였다. 나는 온몸이 뜨거워졌다. 미미라 씨? 그 여자가 고개를 아주 천천히 돌렸다. 목이 뚝하고 꺾이듯 움직였다. 그리고 눈을 마주본 순간 나는 그 자리에서 거의 졸도할 뻔했다. 그 얼굴은 미라 씨가 맞았다. 하지만 살아있는 얼굴이 아니었다. 피부는 창백을 넘어서 회색빛, 눈자위가 붉게 물들어 있었다. 정신이 나간 듯 그녀가 중얼거렸다. 지연 씨. 나는 비명을 질렀다. 하지만 그녀는 나를 향해 팔을 뻗지 않았다. 그저 슬픔에 젖은 얼굴로 말했다. 여기서
도망쳐요. 그리고 다시 벽 쪽으로 몸을 돌리려는 순간 태수가 갑자기 소리쳤다. 엄마, 여기 있어. 여기. 나는 놀라 태수를 바라보았다. 그의 표정은 두려움이 아니라 기대로 빛났다. 엄마가 찾던 사람, 여기 있다고. 미라의 어깨가 멈췄다. 그러고는 벽 사이로 이어진 어둠 속을 바라보았다. 조용히, 아주 조용히 속삭였다. 그 사람, 여기 있어요. 온몸이 오싹해졌다. 바로 그때 어둠 속에서 천천히 걸어 나오는 또 하나의 모습. 검은 치마, 젖은 흰 블라우스, 눈은 번들거리고 입가엔 미소 비슷한 것. 정심이었다. 비를 맞으며 그녀는 서 있었다. 태수가 환하게 웃었다. 엄마, 드디어 찾았어. 정심은 나를 바라보았다. 어둠 속에서도 그 눈빛은 또렷했다. 지연아, 그 한마디가 내 심장을 움켜쥐듯 조였다. 왜 나한테서 도망가려고 했지? 비가 쏟아지는 가운데 그 목소리는 너무나 선명했다. 넌 내 딸이잖아. 나는 울부짖었다. 아니에요. 난 할머니 딸 아니에요. 모르는 사이잖아요. 정심은 고개를 저었다. 아니야. 미라도 내 딸이었어. 미라가 힘없이 고개를 들었다. 저 사람 아니에요. 그녀는 벽 쪽으로 몸을 웅크리며 속삭였다. 엄마, 아니에요. 그냥 지옥이에요. 정심이 소리쳤다. 조용히 해. 넌 아직도 나한테 빚이 있어. 그 순간 정심의 눈빛이 완전히 뒤집혔다. 미라의 표정은 공포에 찢어졌다. 태수가 갑자기 말했다. 엄마, 지연 씨 데리고 가요. 지금요. 정심은 고개를 끄덕이며 나에게 다가왔다. 그 걸음은 느렸지만 깊은 밤 빗속에서는 악몽처럼 느리게 다가오는 그림자였다. 종무 씨가 앞으로 막아서며 말했다. 정심, 그만해. 미라는 이미 너무. 정심이 비웃었다. 너도 똑같아. 미라를 붙잡은 건 너였지. 그 말에 나는 충격으로 눈을 크게 떴다. 뭐라고요? 종무 씨의 얼굴은 하얗게 질렸다. 아니야. 난 그 여자를 구하려고. 정심이 소리쳤다. 구해준 사람이 왜 매일 밤몰래 만나서 그 여자의 마음을 흔들었던 거야. 나는 숨이 막혔다. 종무 씨? 종무 씨는 떨리는 목소리로 말했다. 지연 씨, 오해하면 안 돼요. 그땐 내가 너무 외로웠고. 하지만 태수가 덧붙였다. 그 외로움 때문에 미라 씨는 더 도망칠 수 없었고 결국 우리 집으로 돌아온 거예요. 정심이 미라를 손가락질하며 말했다. 전현이 벽을 만든 거야. 자기가 도망치려고 그렇게 파내다가 그녀는 갑자기 웃었다. 그러다 갇힌 거지. 나는 머리가 핑 돌았다. 미라가 떨리는 몸으로 말했다. 안 나가져서 그녀의 손톱은 벽을 파다가 전부 부러진 모양이었다. 정심이 말했다. 지연아, 넌 안 그러면 돼. 나는 도망쳤다. 정말 죽을 힘을 다했다. 종무 씨가 나를 붙잡으려 했다. 지연 씨, 잠깐만. 하지만 나는 그의 손을 뿌리쳤다. 당신도 믿지 못해요. 당신 때문에 미라 씨가 더. 비가 쏟아지는 도로를 미친 듯이 달렸다. 뒤에서는 태수의 목소리가 들렸다. 엄마, 저리로 갔어. 정심의 비명도 뒤따랐다. 지연아, 돌아와. 미라도 비명을 질렀다. 가세요. 지연 씨, 살아요, 제발. 나는 그냥 달리고 또 달렸다. 하지만 골목을 돌아가는 순간 정심이 갑자기 눈앞에 나타났다. 어떻게 이 속도로, 어떻게 이 거리에서 나보다 먼저. 그녀는 천천히 손을 뻗으며 말했다. 여기 있었구나.
내 딸. 나는 숨이 멎었다. 그 순간 종무 씨가 뒤에서 달려와 정심을 밀쳐냈다. 정심이 넘어지며 비명을 질렀다. 아악, 태수야. 태수가 소리쳤다. 엄마. 종무 씨가 내 손을 잡으며 소리쳤다. 지연 씨, 뛰어요. 지금. 나는 그의 손을 한번 쳐다보았다. 그 손은 정말 진심인지 아닌지 그 순간 판단할 수 없었다. 하지만 살아야 했다. 우리는 다시 골목길을 뛰기 시작했다. 도망치다 보니 어느 순간 작고 오래된 폐건물 뒤편으로 도착했다. 종무 씨가 숨을 몰아쉬며 말했다. 여기 잠깐 숨어요. 저놈들 눈 피해야. 그때였다. 내 휴대폰이 다시 울렸다. 번호 없음. 나는 손이 떨렸지만 받았다. 여보세요? 아주 가깝게 귀에 대고 말하듯 선명한 목소리. 벽 조심하세요. 순간 바로 옆 벽에서 쿵 소리가 났다. 나는 뒤로 넘어질 뻔했다. 종무 씨가 날 붙잡았다. 지연 씨. 하지만 또 들렸다. 쿵 쿵쿵 벽 안에서 누군가 기어다니는 듯한 소리. 그리고 그 다음 지연 씨. 뒤. 나는 천천히 고개를 돌렸다. 뒤에서 깨진 유리창 틈으로 누군가가 날 보고 있었다. 정심이었다. 피가 흐르고 웃고 있었다. 여기 있었네. 그녀가 몸을 기울이며 말했다. 우리 집에 가자. 지연아. 나는 도망쳤다. 종무 씨가 나를 끌어안고 어둠 속으로 계속 달렸다. 비명 소리, 발소리, 벽 안에서 들리는 울음소리. 모든 게 뒤섞인 지옥 같았다. 그리고 정확히 새벽 2시 10분 우리는 큰 길에 도착해 순찰차를 발견했다. 경찰 2명이 놀라서 달려왔다. 무슨 일이십니까? 왜 피투성이? 종무 씨가 외쳤다. 저쪽 골목에 정심. 그 집. 사람 죽일 수도 있어. 경찰이 급히 출동했다. 그 순간만큼은 정말 살았다고 생각했다. 하지만 그리고 5개월 후 나는 다른 도시에 이사를 와서 조용히 살고 있다. 머리는 아직도 새치가 늘었고 밤마다 악몽을 꾼다. TV 뉴스에서는 정심과 태수가 정신질환을 가진 상습 스토킹 감금 용의자로 구속되었다고 한다. 미라 씨는 발견되지 않았다. 그녀가 정말 살아있었는지 아니면 벽 안에서 이미 나는 그걸 모르는 채로 살아간다. 그리고 오늘 낯선 택배가 하나 왔다. 보낸 사람 없음. 상자를 열자 오래된 핸드폰 하나가 들어있었다. 전원은 켜져 있었고 딱 하나의 음성 메시지가 들어있었다. 나는 떨리는 손으로 재생 버튼을 눌렀다. 여자의 목소리가 들려왔다. 아주 희미하고 어둡고 익숙한 목소리. 지연 씨. 나는 휴대폰을 떨어뜨렸다. 메시지는 계속 이어졌다. 벽 안에 있었던 건 저만이 아니었어요. 지금도 당신을 찾고 있어요. 정적 이후 마지막 한마디. 다음은 당신 차례예요. 메시지는 거기서 끝났다. 나는 소리를 지르다 바닥에 주저앉았다. 그리고 그 순간 현관에서 작게, 아주 작게 이런 소리가 들렸다. 툭, 툭, 쿵.